안녕하십니까. 정훈테크놀로지 대표 서용주입니다. 오늘 소개해 드릴 차량은 하비스 초장축 차량을 이용해서 적재함을 제작을 하고 농기계 사다리를 장착한 차량입니다. 이 차량은 농기계 대리점에 납품이 되는 차량인데, 지금 뒤에 보시면은 그 농기계 사다리가 좀 달려 있고요. 앞쪽에는 지금 노도다이, 그리고 차량 그 수도바라고 하는 그 조절식 수도바가 지금 현재 장착이 되어 있고, 윈치는 15,000파운드가 장착이 돼요. 대형 농기계까지 충분히 커버할 수 있는 그런 셀프 로더입니다. 그리고 이 차량의 그 옆문짝 같은 경우는 높이가 지금 150이지만은 보통은 이제 곽간으로 이루어지죠. 이는 이번에 그 아토스 강판을 이용한 T 철판을 이용해서 내치익이 좀 더 확보될 수 있는 그런 타입으로 제작을 했습니다. 잠시 후에 제가 좀 자세한 부분을 말씀드리도록 하겠습니다. 제가 지금 손을 대고 있는 부분이 이 농기계용 전면 수도바라고 볼 수 있습니다. 여기 지금 보면 곽간에 70mm 피치로 해가지고 홀이 뚫려 있는데, 여기는 그 앞에 장비의 사이즈에 따라서 좀 조절을 할 수 있는 그런 그 수도바이고, 지금 현재 그 중앙에 있는 것은 지금 유압식 15,000파운드 윈치입니다. 15,000파운드 같으면 약 건선에 따라서 뭐 7톤에서 한 8톤 정도 인양을 할 수 있는 그런 좀 파워를 가지고 있고요. 이제 상부에 보시면은 이제 그 로드 다이가 조립식 형태로 엔진 오일 교체랄지 탑을 회전을 할 때는 저 부분을 빼서 그 다음에 탑을 회전할 수 있는 그런 지금 형태로 지금 제작이 되어 있습니다. 네, 보시면은 여기 지금 그 바닥에는 한쪽에 4개씩 샤클이 지금 형성되어 있고, 농기계 위치에 따라서 이것은 뭐 결박을 견고하게 할 수 있는 그런 지금 매립형으로 되어 있습니다. 그리고 이제 아까 제가 말씀드렸던 지금 옆문짝인데, 옆문짝이 8T로 되어 있네요. 8T 지금 아토스 60으로 해서 제작이 되어 있습니다. 그래서 굉장히 좀 강한 옆문짝이라고 할 수 있죠. 이러면 어지간한 농기계가 밀더라도 문제가 없는 그런 형태의 옆문짝으로 보면 되겠습니다. 지금 이 농기계 사다리는 PTO 방식으로 이루어졌습니다. 차주님께서 저렴한 파워텍보다는 PTO 장착식으로 지금 주문을 하셔가지고 저희가 그에 맞춰서 지금 제작을 했습니다. 그러면은 지금부터 한번 농기계 사다리 시연을 하겠습니다. 정훈테크놀로지에서 제작하고 있는 셀프로더는 부식을 방지하기 위하여 샌딩을 처리하고 폭시하도와 우레탄 상도, 하부는 언더코팅을 실시하여 부식에 강한 그런 제품으로 출시를 하고 있습니다. 저희 정훈테크놀로지 셀프로더 믿고 맡겨주시면 감사하겠습니다.